ওই জনতা হোটেল, আপনারা যেখান এখন ভিডিও দেখছইন, ইখানর অইলা মালিক, কর্ণধার তাইন। মানে, সবর কথা চিন্তা করিয়া তাইন হোটেলটা খুলছইন। তার কারণে সবে তানে আমরা সহযোগিতা করতাম। পাথারকান্দি থাকি রাতাবাড়ি আওয়ার পথে ইনো মধ্যেখানে কুনু হোটেল উটেল নাই। যদিও আপনার হঠাৎ পানির পিয়াসে ধরে, পানি খাওয়ার লাগিও কিছু জাগা পাইতা নায়। চার ইচ্ছা করে তো নাই, বা কুনু একটা জিনিস খাওয়ার ইচ্ছা করলে সুবিধা অসুবিধায়, এক নম্বর। দুই নম্বর অইলো জাগাটা ফরওয়ার্ড অইছে, অন্য টেনশনটা আমরার দূর অইবো, যেমন চুর ডাকাইত ইত্যাদি টেনশনটা, কারণ যেহেতু এখানো মানুষ চলাচল করে। আর বহুত ভালা একটা চিন্তাধারা নিছইন। আমরা যাওয়া আওয়ার সময় প্রায় আমরা মনর মাঝে বানাইতো, ইনো একটা হোটেল অইলে ভালা আছে। তো আজকে অবশ্য যেটা হোক, সারার যেটা আশা আছিল যে ইনো একটা হোটেল অইতো, অই গেছে। তো দাদার অউ হোটেলটা আপনারা সারা শেয়ার ওয়ার করিয়া একটু ভাইরাল করিয়া দিবা। জি। কাজির উদ্দিন, কাজির। কাজির উদ্দিন। তান হোটেল ওটা একটু ভাইরাল করি দিবা। খানি আমরা খাইছি, খানি বেশ ভালা লাগছে। আর চা থাকিলে সব কিছু পাইবা না নি? কিতা কিতা পাইবা তুরা কইলে? নেশা বাদে সব কিছু জিনিস পাওয়া যাইব। আমার এখানে কোনো নেশা থাকতো না। কেউ চাইলে তার কাছে মাপ চাইমু, হয়তো আমি তার কিচ্ছু করতে পারতাম না। মাপ চাই আমি সরাইয়া দিব। কিতা কিতা আইটেম আছে? চাইর পাঁচটার নাম কইলে। আমি Chinese, Indian, biryani, চিকন বিরিয়ানি, আরো অনেকগুলা আছে, হয়তো সম্পূর্ণ নাম কইতাম পারি না। মোমো থাকি লইয়া সব কিছু সামান পাইবা। আর আমার এখানো কেউ মানুষ, কোনো মানুষ যদি বিপদি হয়, যদি আমার গাত যতটুকু শক্তি আছে আমি সাহায্য করতাম পারমু। আমার মাথা দি বইয়া বা কেউর যদি পায়ের বালু পড়ে, তে আমার চক্ষুত পড়লে আমি মানুষরে খারাপ পাই না, কোনো কারণে আমার হাত এখান নাই। আর আমি সবে আমারে ভালা চোখে দেখতা, মায়ার নজরে দেখতা। আর আমি তো আর আছি আপনারা সারার খেদমত। আর আপনারা সারা যদি চাইলেন যে আমার লাখান মানুষর ভাত খাইতে সময় আশা করা যায় ভালা অইব। আমি বহুত কষ্ট করছি, ইনো বহুত মানুষে চুরি ডাকাতি করতো, আমি শুনছি এখানে চুরি ডাকাতি করছইন, করিয়া মানুষর মাইরপিট করছইন। এরপরে আমার লাগিও বহুত কিছু করছইন, করার পরে এখন আল্লাহর হুকুম প্রশাসনে আমারে খুব বেশি সাহস দিছইন। মৌলানা আলিম উলামা হকলে আমার লাগি দোয়া করছইন। রাতাবাড়ি প্রশাসন, পাথারকান্দি প্রশাসন। রাতাবাড়ি প্রশাসন, পাথারকান্দি প্রশাসন এবং এসপি স্যার গতদিন আইছইন, মাত কথা করছইন। চিফ ইঞ্জিনিয়ার সাহেবে আমারে কইছইন বুলে কেউ যদি কিছু কইয়া থাকে, যদি যতটুকু আমরা সহায় করা লাগে করমু। এরপরে আমার ইখানো ছোট যে স্টেশনারি দোকানর উপরে আমার ইখানো পাঞ্জেগানা নামাজর জাগা আমি ব্যবস্থা করছি, আরো একটু সুন্দর করমু। আর আপনারা সবাই আমারে সাহায্য করবা, মন দিয়া সাহায্য করবা। আমার মাঝে কোনো কিছু নাই, শুধু ভাত খাওয়ার লাগি আইছি আমি, কোনো দুই নম্বরি ব্যবসার লাগি না, আমার মনো নাই। আমারে আবার ফিরিয়া কইয়া দেই, আমার হাত এখান নাই, দশর সেবা করতে পারলে আমার ভাত পাইমু, আর আপনারা আমারে মায়ার নজরে দেখবা, ও পর্যন্ত আমার কর্তব্য। ঠিক আছে, যাওয়া আওয়ার সময় ওখানে ঢুকবা, আপনারা এদিকে যাওয়া আওয়া করলে একবার ঢুকিয়া দেখিয়া যাইবা, কিছু খাইন চা না খাইন, জায়গাটা দেখিয়া যাইবা। আমরা এই যে জায়গাত আইছি, এই জায়গাটা আমরার করিমগঞ্জ জেলার সর্বোচ্চ জায়গা, জিলাইটুকর এই জায়গার নাম। এই জায়গাটায় পশ্চিম দিকে পাথারকান্দি সমষ্টি আর পূর্ব দিকে হইল রাতাবাড়ি সমষ্টি, বর্তমানে রামকৃষ্ণনগর সমষ্টি হইছে। এই জায়গাটা এক সময়, আজ থেকে প্রায় 10-15 বছর আগে, খুব আতঙ্কর এক জায়গা আছলো এই গিলাইটুকর জায়গাটা। বিভিন্ন সময় মানুষ এদিকে যাওয়া আওয়ার লাগি ভয় পাইতো, চুর ডাকাইত থাকি লইয়া বাঘ ভাল্লুকর বিভিন্ন সমস্যা এখানো আছলো। এরপরে উদ্যোগ লইছইন আমার তজিরুদ্দিন সাব, তাজিরুদ্দিন সাব তার নাম। তাইন প্রথমে এখানো সাহস করিয়া প্রশাসনের লগে যোগাযোগ করিয়া, এলাকার বিভিন্ন মানুষের লগে যোগাযোগ করিয়া একটা স্টেপ নিছইন, তাইন এখানো একটা দোকান দিতা। বিভিন্ন ধরনের মানুষে তানে বাধা দিছইন যে ইনো যদি দোকান দেও তাহলে লুটিয়া বুটিয়া খাইলিবা। বুলে আমি চাইয়ার মানুষরে সৎ পথে আনতাম, মানুষর সেবা করতাম, ও মনোভাব লইয়া আমি যেটা আমার হোক, আমি এমন পঙ্গু মানুষ, আমার হাত এখান নাই, এরপরে আমি মানুষর সেবা করতাম। তান সাহস দেখিয়া মানুষে তানে ধন্যবাদ জানাইছইন। এরপরে তাইন এখানো আরম্ভ করছইন দোকান। ধীরে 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 মানুষর লাগি চিন্তাধারা করিয়া বিভিন্ন সময় মানুষে আইয়া হেরান অইন, তো তান এখানো আইয়া মানুষে আশ্রয় লইন। দোকান এখান আছে, মানুষ একজন আছইন, সাহস করি মানুষ আইন। এখন বাঘ ভাল্লুক আর আইতা নায়, আর কোনো চোর ডাকাইতও আইতা নায়, ও হিসাবে তান কাছে মানুষে আইয়া আশ্রয় লইন। তার পাশাপাশি কিছু মানুষে আইয়া কইন, তাহলে তো কিছু খানি রাখলে আমরার লাগি ভালা অইলো নে। তাইন আইজ থাকি প্রায় 1 বছর আগে একটা হোটেলর চিন্তা করছইন, এই জনতা হোটেল নাম রাখছইন। তাইন একটা কথা কইছইন যে আমার এখানো নেশা জাতীয় জিনিস ছাড়া আর সব কিছু আছে। সত্যি কথা, একদিন ঢং করি আমি আইয়া সুই একটা খুঁজছিলাম, আপনার দোকানো সুই আছে নি? বলে, ও সুই আছে। অর্থাৎ যাবতীয় সব কিছু পাওয়া যায়। আমি ধন্যবাদ দিয়ার তাজুদ্দিন সাবর এই উদ্যোগরে। আর বিশেষ করি বরাক কণ্ঠ পরিবারর উদ্যোগে আশা করিয়ার সমস্ত এরিয়াত এই দোকানের, এই যে জনতা হোটেলের দুয়ালিয়া পাহাড় গিলাইটিগর বড়ইরতল আরেক নাম, অউ জাগা ইখানর প্রচার অইবো করিয়া আমি কামনা করিয়ার। আর বরাক কণ্ঠর পরিবাররে ধন্যবাদ দিয়া আমার বক্তব্য অখানো শেষ করলাম। ধন্যবাদ।